안녕하세요. 어쭈비니의 빈입니다. 여러분 반갑습니다. 키네마스터에 효과음을 넣을 때 지금 오류가 뜨거든요. 그래서 어떤 오류가 뜨는지 한번 보겠습니다. 키네마스터 실행하시고요. 플러스 버튼 누르시고 16대 9로 클릭합니다. 그리고 미디어를 눌러서 편집하고 싶은 영상을 가지고 오거나 사진을 가지고 오거나 단색 배경을 가지고 오세요. 저는 단색 배경을 가지고 오겠습니다. 클릭해서 단색 배경 하나 가지고 와서 체크, 우측에 상단 체크, 이런 식으로 가져왔죠. 그리고 여기에 효과음을 넣어 보겠습니다. 오디오를 눌러서, 그리고 여기 상단에 보면 상점이 있어요. 상점을 누르시고 효과음 클릭, 효과음 클릭했습니다. 그리고 다운받고 싶은 거를 선택하세요. 여기 한번 들어보겠습니다. 자, 이런 거를 한번 다운받을게요. 여기 옆에 보면 다운로드 있습니다. 받았어요. 그리고 X. 여기서 효과음 SS로 갑니다. 그리고 제가 방금 다운받은 게 여기 밑에, 제일 밑에 있죠. 여기 보시면 자물쇠로 채워져 있어서 추가가 안됩니다. 그래서 이걸 풀어야 되는데요. 푸는 방법은 일단은 여기서 나가세요. 레이어를 누르시고요. 오버레이를 클릭합니다. 그리고 오버레이 하나를 선택해서 나가옵니다. 그리고 다시 오디오를 누릅니다. 효과음 S에 클릭, 그리고 방금 다운받은 효과음을 클릭. 자, 그러면은 방금까지 자물쇠가 있었던 게 없어집니다. 그리고 선택해서 이 플러스 버튼이 나오죠. 이렇게 해서 추가를 시킬 수가 있습니다. 효과음을. 시간이 지나면요, 이 문제는 해결될 것 같습니다. 한 가지 더 팁을 드리자면, 효과음이나 배경음악 소리가 너무 커서 조절을 해야 되는 경우 여기 클릭을 하십시오. 효과음 클릭, 노란색 테두리가 생겼을 때 우측에 스피커 모양 클릭, 그리고 오디오 볼륨을 이렇게 조절하시면 됩니다. 오디오 볼륨을 조절하시면 소리를 키우거나 줄일 수가 있습니다.